हरे कृष्ण प्रभु जी, प्रणाम। हरे कृष्ण। హరే కృష్ణ. ప్రతి ఒక్క భక్తులకి పేరు పేరున పాదాలకి నా చిరుకారు వందనం. దయచేసి ప్రతి ఒక్కరు నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. సరైన వాక్యాలు, సరైన సమయం, సరైన దేశం వచ్చేలాగా ఈరోజు నా గురువు గారైన హిజ్ హోలీనెస్ జయప్రకాష్ మహారాజ్ వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాద వారు నటకంతమేరని పలికిస్తారు, జ్ఞానతమేరని పలుకుతారు. మీరు అర్పించిన నమస్కారాలన్నింటినీ కూడా నా గురువు గారి యొక్క పాదాల దగ్గర అర్పిస్తున్నాను. ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्य मनोभीष्टं स्थापितं येन भूतले स्वयं रूपं सदा मह्यं ददाति स्वपदान्तिकं। हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिकाकान्त राधाकान्त नमोस्तुते। सप्तकाञ्चन गौराङ्गी राधे वृन्दावनेश्वरि विश्वपानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ओम विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताक स्वामिनिति नाम्नि नमो आचार्य पादाय निताय प्रदायिने गौरकथा दामदाय नगरगमताय। नमः ओम विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नाम्नि नमस्ते सरस्वती देवी गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देशतारिणी श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौर भक्त वृंदा। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। जय राधा माधव हरे कृष्ण। रामकृष्ण प्रभु मेरे जय राधा माधव पढ़े। हरे कृष्ण। ओम नमो भगवते वासुदेवाय। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। जय गोपी जन वल्लभ गिरिवरधारी। जय गोपी जन वल्लभ गिरिवरधारी। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। यशोदानंदन व्रज जन रंजन। यशोदानंदन व्रज जन रंजन। यमुना तीरा वनचारी। यमुना तीरा वनचारी। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। हरे कृष्णा कृष्ण कृष्ण हरे हरे। हरे राम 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 हरे हरे। हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण कृष्ण हरे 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 राम हरे राम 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 हरे हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे। हरे राम
రామ రామ హరే హరే Hare Hare Krishna, Krishna, Hare Hare Krishna, Krishna, Krishna Krishna Krishna, Krishna, Hare Hare Hare, Hare Hare Ram, Ram, Hare Hare Ram, Ram, Ram Ram Hare Ram, Hare. Hare Hare. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే Hare Hare Krishna, Krishna, Hare Hare Krishna, Krishna, Krishna Krishna Krishna, Krishna, Hare Hare Hare, Hare, Hare Hare Ram, Ram, Hare Hare Ram, Ram, Rama Rama Hare Ram, Hare. Hare Hare. శ్రీ శ్రీ రాధా గోవింద్ కీ జై. హరే కృష్ణ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే Bhagavate వాసుదేవాయ. Vasudevaya. ఓం నమో భగవతే వాసుదేవాయ. Om Namo Bhagavate Bhagavate Vasudevaya. ఓం నమో భగవతే వాసుదేవాయ. Om Namo Namo Bhagavate Bhagavate వాసుదేవాయ. Vasudevaya. నారాయణం నమస్కృత్య Narayanam నమస్కృత్య Namaskritya. నరం చైవ నరోత్తమం Naram నరోత్తమం దేవీం సరస్వతిం వ్యాసం సరస్వతీం వ్యాసం తథో జయముదీరయే. తతో జయముదీరయే. Jayamudiraye. నష్టప్రాయేషు అభద్రేషు నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి న ఇష్టికే. భవతి నైష్ఠికీ. మూడవ స్కందం 20వ అధ్యాయం 38వ శ్లోకం. ఇప్పటిదాకా మనం చూసింది అసురులు ఏ రకంగా అలా అశ్లీలంగా సాయం సంధ్యని ఒక స్త్రీ రూపంలోని గావించి ఆ స్త్రీని ఎంతో అశ్లీలంగా వారు వర్ణిస్తున్నారు. సో భాగవతంలో ఈ అశ్లీలత ఎందుకున్నది? భాగవతంలో అశ్లీలత లేదు. దానవుల ప్రవృత్తి ఎలా ఉంటుంది అనే దాని గురించి చెప్పారు. సో భాగవతం అనేది అమల పురాణం. అమల పురాణం అన్నాక దాంట్లో అశ్లీలత అనేది ఉండే అవకాశమే లేదు. భౌతికమైనది ఏది కాదు, ఆధ్యాత్మికమైనది మాత్రమే. ఆధ్యాత్మికమైనది ఏది ఎప్పుడైతే చెప్తారో భగవద్గీత కానివ్వండి, శ్రీమద్ భాగవతం కానివ్వండి, మరి భగవద్గీతలోని కేవలం భగవంతుడు ఇన్స్ట్రక్షన్స్, భగవంతుడు మనకి ఇచ్చిన సూచనలు మాత్రమే ఉన్నాయి. 700 శ్లోకాలు, 18 అధ్యాయాలు, మొత్తం అంతా కూడా కేవలం సూచనలు. కానీ ఆ సూచనల్లోని కూడా మీరు చూసినట్లయితే భక్తి మార్గం గురించే సూచన. కానీ మరి అలాంటప్పుడు ఈ శరీరం గురించి ఎందుకు చెప్పారు? మనకి ఊర్ధ్వమూల మదశాఖం అదంతా కూడా ఎందుకు చెప్పారు? అసలు మనకి 3 గుణాల గురించి ఎందుకు చెప్పారు? సో అవంతా కూడా ఎందుకు చెప్పారు అని అంటే కేవలం మనకి డూస్ అండ్ డోంట్స్ అన్నీ తెలుసుకోవాలి. మనం ఏ రకంగా ఉండాలన్నది మాత్రమే కాదు, ఏ రకంగా ఉండకూడదు అనేది కూడా తెలుసుకోవాలి. సో మనం అనుకుంటూ ఉండొచ్చు, నేను భక్తి చేస్తున్నాను కాబట్టి నేను ఒక పెద్ద భక్తుడిని అని అనుకోవచ్చు. కానీ ఇప్పుడు నేను చెప్తున్నాను నా గురించి. కానీ నాకు ఒకవేళ ఈ రకంగా అసురి ఆలోచనలు ఉన్నాయంటే నేను అసురుడిని కూడా. కానీ ఒకే మనిషి భక్తుడు ప్లస్ అసురుడు 2 అవ్వలేడు. కాబట్టి భక్తి మార్గంలోని వచ్చి ఏ రకంగా అసురత్వాన్ని నేను పోగొట్టుకోగలను అనేది నేను తెలుసుకోవాలి. అదర్వైజ్ ఒకవేళ అసురత్వం గురించి నేను తెలుసుకోలేదు అని అంటే నేను ఒక గొప్ప భక్తుడినని నేను అనుకుంటూ ఉంటాను. అది తప్పు. సగం మాత్రమే సత్యం. యాక్చువల్గా భగవంతుడి దృష్టిలో నేను అసురుణ్ణి అయి ఉండొచ్చు. కాబట్టి తెలుసుకోవాలి నేను ఎంత దాకున్నాను, ఏంటి, నేను ఏ రకంగా వెళ్ళాలి, ఏ రకంగా వెళ్ళకూడదు. సన్నటి లైన్ ఆఫ్ డిఫరెన్స్ ఉన్నదనమాట అసురుడికి భక్తుడికి మధ్యన.
భక్తుడు ఏంటి అని అంటే భగవంతుడు సంతృప్తి కొరకు చేస్తాడు, అసురుడు తన శరీరం సంతృప్తి కొరకు చేస్తాడు కార్యములు. సో వీరిద్దరికి మధ్యలోనే ఒకరు ఉంటారు. వారికి ఏంటి అని అంటే వారు చేసే కర్మలు వారు భగవంతుడికి వారు అర్పించుకున్నారని అంటే అది కూడా భక్తి లాగానే అది ట్రీట్ చేయబడుతుంది. సో అందుకోసమని మనకి శ్రీమద్ భాగవతంలో గాని భగవద్గీతలో గాని మనకి ఏంటి అని అంటే ఏ రకంగా ఉండకూడదు అనే దాని గురించి అసురుల గురించి మనకి చెప్పడం జరుగుతోంది. అసురులు సాయం సంధ్యని ఒక స్త్రీ రూపంలోని వారు భావిస్తున్నారు. ఆ స్త్రీని వారు చాలా అశ్లీలంగా వారు వర్ణిస్తున్నారు. ఎవరైనా ఇది 38వ శ్లోకం ఇంకా అవ్వలేదు కదా ప్రభుజీ? అయిపోయింది ప్రభుజీ, 38, 39 అయిపోయింది. ఓకే. 3వ స్కందం 20వ శ్లోకం 38వ శ్లోకం. ప్రహస్య భావా గంభీరం జిఘ్రంత్యాత్మాత్మనాత్మనా కాంత్యా ససృజ్య భగవాన్ గంధర్వాప్సరాంగణాన్. Translation: with a law full of deep significance, the worshipful Brahma then evolved by his own loveliness, which seemed to enjoy itself by itself, the host of Gandharvas and Apsaras. Purport by Srila Prabhupada, Jai Srila Prabhupada. The musicians in the upper planetary systems are called Gandharvas, and the dancing girls are called Apsaras. After being attacked by the demons and evolving a form of beautiful women in the twilight, Brahma next created Gandharvas and Apsaras. Music and dancing employed in sense gratification are to be accepted as demoniac. But the same music and dancing, when employed in glorification of Supreme Lord as Kirtana, are transcendental, and they bring about a life completely fit for spiritual enjoyment. ఇక్కడ ఇంకొక డిఫరెన్స్ భక్తులకి అసురులకి మధ్యన. అసురుల కోసమని ఎప్పుడైతే బ్రహ్మగారు తన సూక్ష్మ శరీరాన్ని అంతమొందించుకున్నారో ఆ సూక్ష్మ శరీరం ఒక రూపం తీసుకున్నది సాయం సంధ్య వేళ రూపంలో. సో ఇప్పుడు బ్రహ్మగారు మళ్ళీ సృష్టించారు ఏంటి అని అంటే గంధర్వులని మరియు అప్సరసలు. సో వారు కూడా బ్రహ్మ ద్వారా సృష్టింపబడిన వారే. కానీ ఎవరి కోసం సృజింపజేశారు అని అంటే మతి భ్రమించిన వారి కోసం సృజింపజేశారు. సాయం సంధ్య అనేది సాయం సంధ్య అనే కాదు, భక్తులకి ఇదైనా తీసుకోండి, ఏ సమయమైనా తీసుకోండి, వారు భగవంతుణ్ణి తలుచుకుంటూ ఉంటారు, నిరంతరంగా తలుచుకుంటూ ఉంటారు. ప్రతి విషయంలోని భగవంతుని యొక్క హస్తక్షేపం తలుచుకుంటూ ఉంటారు. భగవంతుణ్ణి ఏ రకంగా కొలుస్తారంటే ప్రతి విషయంలోని కూడా మనల్ని ఎంతలాన భక్తులని కాపాడుతున్నారు, భక్తుల కోసం ఎంత చేస్తున్నారు భగవంతుడు, మనం భగవంతుడికి ఏమీ చేయలేకపోతున్నాం అనే ఆలోచనతోని భక్తులు ఉంటారు. కానీ అదే అసురులు ఎలా ఉంటారు అని అంటే సాయం సంధ్య వేళ వచ్చేసరికి మామూలుగా అయితే పగలు పూట వారు నిద్రిస్తూ ఉంటారు, రాత్రి సాయం సంధ్య వేళ వచ్చేసరికి వారు బాగా యాక్టివ్ అయిపోయి ఆ సమయంలోని వారు హిరణ్యకశ్యపు అంటే హిరణ్యము అంటే బంగారము మరియు పడక సుఖం, కశ్యపం అంటే ఇది పడక సుఖం. సో పరస్త్రీ సంభోగం కోసం అనేసి ఎదురు చూస్తూ ఉంటారు. సో సాయం సంధ్యని ఒక అందమైన యువతి రూపంలోని వారు చూస్తున్నారు. సో ఎప్పుడైతే యువతి ఉంటారో పక్కన వారికి ఏంటి అని అంటే నృత్యము మరియు సంగీతము కూడా కావాలి. ఇవాళ కాలంలో ఒకసారి చూడండి, మామూలుగా తాగుబోతులు తిరుగుబోతులు వాళ్ళందరికీ కూడా సాయంత్రం పూట వారికి బాగా యాక్టివ్ అయిపోతారు, వారికి మ్యూజిక్ కావాలి, డాన్స్ కావాలి. సో అందుకోసమనే ఒక సామెత కూడా తెలుగులో మామూలుగా అంటారు, తాగి తందనాలు ఆడడము అని. అది అసురులు చేసేటి. తందనాలు ఆడడము అని అంటే గంతులేయడం, చిందులేయడము, ఎగరడం. సో ఇదంతా కూడా అసురులు చేసే ప్రవృత్తి అది. సో అసురుల కోసం అనేసని ఈ రకంగా సృజింపజేశారు బ్రహ్మగారు. సాయం సంధ్య వేళ
అనేది తన శరీరం సూక్ష్మ శరీరం నుంచి తయారైంది. ఇప్పుడు నెక్స్ట్ గంధర్వులు అంటే వాళ్ళు సెలెస్టియల్ మ్యూజిషియన్స్, అంటే వారు కేవలం మ్యూజిక్ తయారు చేస్తారు. మ్యూజిక్ అంటే వారు సంగీత విద్వాంసులు అని చెప్పచ్చు. సంగీత విద్వాంసుల్లాగా సృజింపజేశారు, వారిని గంధర్వులు అంటారు. అండ్ నెక్స్ట్ సంగీతంతో పాటు నృత్యం, సో వారిని అప్సరసలు అని అన్నారు. కానీ ఇవి మనకి భక్తిలోని కూడా మనం చేస్తూ ఉంటాం. భక్తులను మీరు చూడండి, సాయం సంధ్య వేళ వారికి మ్యూజిక్ కావాలి. సో వారు సాయంత్రం పూట, తెల్లారి పూట ఎప్పుడు చూసినా సరే కూడా భక్తులు ఎస్పెషల్లీ సాయం సంధ్య వేళలోని తులసి ఆరతి చేస్తూ ఉంటారు. సో ఆ తులసి ఆరతికి డ్యాన్స్ చేస్తూ ఉంటారు భక్తులు. కానీ అది మరి భక్తి కిందకు వస్తుందా లేకపోతే అసురి ప్రవృత్తి కిందకు వస్తుందా అని అంటే ఖచ్చితంగా భక్తి కిందకు వస్తుంది. ఎందుకనంటే వారు చేసే నృత్యం గాని, వారు పాడే కీర్తన గాని, వారు ఆస్వాదించేది ఆ కరతాళాలు లేక మృదంగం, ఆ స్వరము కానివ్వండి, అవంతా కూడా వారి ఇంద్రియాలను తృప్తి పరిచేదానికోసం అంటారు. అది భగవంతుడి కోసం అనేసి, భగవంతుని సంతృప్తి పరిచేదాని కోసమని భగవంతుని యొక్క గొప్ప భక్తురాలైన ఆ తులసీదేవిని కీర్తించేదానికోసమని. తులసి కృష్ణ ప్రేయసి నమో నమో అనుకొని కీర్తన చేస్తూ ఉన్నప్పుడు అది తులసీదేవిని కీర్తిస్తున్నట్టుగా. సో తులసీదేవిని ఎప్పుడైతే కీర్తిస్తారో స్వతహగా కృష్ణుడు చాలా సంతృప్తి పడతారు. సో అందులో కీర్తనను పాడేది కూడా ఏంటి, రాధాకృష్ణ సేవ పాబోయే అభిలాషి. సో ఆ రాధాకృష్ణుల యొక్క సేవ నాకు దొరకాలి అనేసి నేను కోరుకుంటున్నాను అని. సో అది తులసీదేవితో ప్రార్థిస్తున్నారు. అప్పుడు స్వతహగా తులసీదేవి చాలా సంతృప్తి పడతారు. తులసీదేవిని సంతృప్తి పడడం చూసి రాధారాణి సంతృప్తి పడతారు. రాధారాణి సంతృప్తి పడడం చూసి కృష్ణుడు సంతృప్తి పడతారు. కాబట్టి ఈ రకంగా వారికి మనం ఏదైతే ఫస్ట్ నైవేద్యం పెట్టామో, యజ్ఞశుష్కాసనాసంతో ముచ్చంతే సర్వకిల్ విషయ్ భుంజతేతే అగం పాప ఏ పచంతాత్మ కారణం. సో ఏదైతే వారికి అర్పించామో అది ఖచ్చితంగా లోకం అందరికీ మంచి చేస్తుంది. అండ్ దాన్నే హరే కృష్ణ కట్ అయిపోయింది. సో ఈ రకంగా యజ్ఞం అనబడుతుంది. అది ఏదైతే మనం భగవంతుడి సంతృప్తి పరిచేదానికోసం ఏదైతే చేస్తామో దాన్ని యజ్ఞము అని అంటారు. సో కాబట్టి ఈ కీర్తన, ఈ మృదంగం వాదన, కర్తాళాలు ఇవన్నీ కూడా ఏంటి అని అంటే ఇది సాయం సంధ్య వేళలోని మనం కీర్తనల కోసం అనేసి కీర్తన నిమిత్తం ఈ మ్యూజిక్ ఎప్పుడైతే వస్తుందో అవంతా కూడా భక్తి కిందకే వస్తుంది. అది కాబట్టి ఇది సాధారణమైన వారికి తెలియదు. సాధారణ వారిని ఏమనుకుంటారు అని అంటే ఈ భక్తులందరూ కూడా వారు కూడా నృత్యం ఆడుతున్నారు, మేము నృత్యం ఆడుతున్నాం, దాంట్లో డిఫరెన్స్ ఏముంది. కాకపోతే మరి అలాంటప్పుడు వారు గొప్ప వాళ్ళని ఎలా అనుకుంటారు, వారు మేము కూడా మ్యూజిక్ కోసమే డాన్స్ చేస్తున్నాం, తప్పే ఉంది అని అనుకుంటారు. కానీ చాలా చాలా తేడా ఉంది. కాబట్టి భక్తులకు చేసేది భగవంతుణ్ణి సంతృప్తి పరిచేదానికోసమని, అండ్ భౌతికవాదులు చేసేది వారి ఇంద్రియ సంతృప్తి పరుచుకునే దానికోసమని, వారిని వారే సంతృప్తి పరుచుకుందాం అనుకుంటారు. కాబట్టి చాలా తేడా ఉన్నది. ముప్పై 39వ శ్లోకం. విససర్జా తనుం తాం వై జ్యోత్స్నాం కాంతిమతిం ప్రియాం త ఏవ చాద్యు ప్రియతా ప్రీత్యా విశ్వవసు పురోగమాః. Translation: After that, Brahma gave up that shining and beloved form of moonlight. Vishwavasu and other Gandharvas gladly took possession of it. After that, Brahma gave up that shining and beloved form of moonlight. Vishwavasu and other Gandharvas gladly took possession of it. So, ఇప్పుడు సాయం సంధ్య అయిపోయింది. నెక్స్ట్ ఇప్పుడు వారి కోసమని
చంద్రబింబం అంటే చంద్రోదయం అనేది వారి కోసం సృజింపజేశారు. ఓకే, 40వ శ్లోకం. ఇది అవ్వలేదు కదా ప్రభుజీ? కాలేదు ప్రభుజీ. అవలేదు ప్రభు. ఓకే, అవలేదు 40వ ప్రభుజీ. శ్లోకం ఎవరైనా చదవండి. అరుణాయి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. ఓం నమో భగవతే వాసుదేవాయ. సృష్ట్వా భూత పిశాచాంశ్చ భగవాన్ ఆత్మానంద్రిణ దిగ్వాసో ముక్తకేశాన్ వీక్షశ్చామీలయదృశౌ. హరే కృష్ణ. మాతాజీ 3 times. 3 సార్లు ప్రభుజీ. చెప్పించు. చెప్పించండి మాతాజీ. ఓకే. సృష్టా భూత పిశాచాంశ్చ సృష్ట్వా భూత పిశాచాంశ్చ భగవానాత్మతంద్రిణ భగవానాత్మతంద్రిణ దిగ్వాససో ముక్తకేశాన్ దిగ్వాససో ముక్తకేశాన్ వీక్ష్య చామీలయదృశౌ. వీక్షచామీలయదృశౌ. దృష్ట్వా భూతా పిశాచాంశ్చ దృష్ట్వా భూత పిశాచాంచ భగవానాత్మతంద్రిణ భగవానాత్మతంద్రిణ దిగ్వాససో ముక్తకేశాన్ దిగ్వాససో ముక్తకేశాన్ వీక్ష్య చామీలయదృశౌ. వీక్షచామీలయదృశౌ. సృష్ట్వా భూతా పిశాచాంశ్చ భగవానాత్మతంద్రిణ భగవానాత్మతంద్రిణ దిగ్వాససో ముక్తకేశాన్ దిగ్వాససో ముక్తకేశాన్ వీక్ష్య చామీలయదృశౌ. చామీలయదృశౌ. సూర్యప్రకాశరావు ప్రభుజీ, భాస్కర్ ప్రభుజీ. హరే కృష్ణ. శ్లోకం ఓం నమో భగవతే వాసుదేవాయ. సృష్ట్వా భూత పిశాచాంచ భగవాన్ ఆత్మతంద్రిణ దిగ్వాససో ముక్తకేశాన్ వీక్ష్య చామీలయదృశౌ. హరే కృష్ణ. భాస్కర్ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. సృష్ట్వా భూత పిశాచాంచ భగవానాత్మతంద్రిణ దిగ్వాససో ముక్తకేశాన్ వీక్షచామీలయదృశౌ. హరే కృష్ణ ప్రభు. బాల సరస్వతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుపతి. ఓం నమో భగవతే వాసుదేవాయ. సృష్టా భూత పిశాచ భగవాన్ ఆత్మాతనేంద్రిణ దిగ్వాసను ముక్తికేశాన్ వీక్షచామీలయదృశౌ. ధన్యవాదాలు ప్రభుజీ. విశాలవతి మాతాజీ. మీనింగ్స్ అనువాదం. హరే కృష్ణ ప్రభుజీ. సృష్ట్వా సృజించి భూతములను పిశాచాన్ పిశాచములను చ మరియు భగవాన్ బ్రహ్మదేవుడు ఆత్మ తన తంద్రిణ బద్ధకము నుండి దిక్వాసన నగ్నముగా ముక్త విరబోసుకున్న
విరబోసుకున్న కేశాన్ కేశాన్ జుట్లు జుట్లు వీక్ష వీక్ష కాంచి కాంచి చ చ మరియు మరియు అమీలయత్ అమీలయత్ మూసికొనెను మూసుకొనెను దృశౌ దృశౌ కన్నులను. కన్నులను. హరే కృష్ణ ప్రభుజీ ఇది కూడా చదవమంటారా? చదివి చెప్పించండి మాకు. మహిమాన్వితుడగు బ్రహ్మదేవుడు పిదప తన బద్ధకము నుండి భూత పిశాచ గణమును సృష్టించను. కానీ వారు తమ జుట్టు విరబోసుకొని నగ్నముగా ఎదుట నిలుచుటను గాంచి అతడు కన్నులు మూసుకొనెను. మహిమాన్వితుడగు బ్రహ్మదేవుడు బ్రహ్మదేవుడు పిదప తన బద్ధకము నుండి గణమును సృష్టించను. భూత పిశాచ గణములను సృష్టించెను. కానీ వారు తమ జుట్టు విరబోసుకొని నగ్నముగా ఎదుట నిలుచుటగాంచి అతడు కన్నులు మూసుకొనెను. హరే కృష్ణ ప్రభు ధన్యవాదాలు. భాష కూడా కొంచెం చదవమంటారా? భాష్యము వైపు శ్రీలప్రపాత్కి జై. భూత పిశాచ గణము సైతము బ్రహ్మదేవుని సృష్టియే, అవి మిథ్య కాదు. బద్ధజీవుని నానా విధములకు కష్టములకు గురి చేయుటకే అవి అన్ని ఉద్దేశింపబడినవి. భగవాన్ని నిర్దేశమున బ్రహ్మదేవుడు వారిని సృజించినట్లుగా తెలుసుకొనవలెను. హరి ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. చాలా మంది అంటుంటారు ఇది భూత పిశాచాలు ఉన్నాయి అని. చాలా మంది అంటుంటారు భూత పిశాచాలు అనేవి ఏదీ లేదు, అవి కేవలం కల్పన మాత్రమే అని. కానీ శ్రీమద్ భాగవతంలో ఇస్తున్నారు భూతాలు పిశాచాలు అనేటివి ఉన్నాయి. సో అవి కూడా బ్రహ్మదేవుని యొక్క సృష్టి. కానీ మరి వారు ఎందుకు వచ్చారు, వారిని ఎందుకు సృజింపజేశారు అని అంటే కష్టాల కోసం. శ్రీమద్ భాగవతంలో చెప్తున్నారు సమాశ్రితాయే పాదపల్లవప్లవం మహత్పదం పుణ్యేషామురారి భవం బుధిం వత్సపదం పదం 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 యద్విపదం నతేషాం. పదం పదం యద్విపదం. ఇక్కడ ప్రతి అడుగులోని ఈ లోకంలోని విపత్తులు మాత్రమే ఉన్నాయి, కష్టాలు మాత్రమే ఉన్నాయి. సో కొన్నిసార్లు మనం చూస్తూ ఉండొచ్చు ఎంతో ప్రయత్నించినా సరే కూడా మనకి సక్సెస్ అనేది జరగదు. మనం ఎన్నోసార్లు ఏదో ఊహించుకుంటాము. సింపుల్ ఎగ్జాంపుల్ యాక్సిడెంట్. మనం ఏదో అనుకుంటాం. ప్రతి ఒక్కరికి వారి ప్రాణం అంటే భీతి ఉన్నది, ప్రియంగా ఉంటుంది ప్రాణం అంటే. వారు ఎప్పుడూ కూడా కావాలని అనుకోరు ఎవరు కూడా. కాకపోతే ఈ యాక్సిడెంట్ అనేది జరుగుతుంది. ఎందుకోసం జరుగుతుంది అని అంటే దిగ్భ్రాంతికి చెందుతారు. సో వారు చేసిన పాపాల కోసమని వారికి ప్రతి ఒక్కరికి కూడా వారికి అనుభవించక తప్పదు. సో ఏ రోజైతే వారు అనుభవించాల్సి ఉంటుందో అప్పుడు భూత ప్రేత పిశాచ రూపాల్లోని సో కొన్ని గణాలు వచ్చి వారి చేత ఈ యాక్సిడెంట్స్ లేకపోయినా వారికి ఇబ్బందికరమైన పరిస్థితులు కలిగిస్తూ ఉంటాయి. సో వాటికి జనాలకి అందరికీ కూడా ప్రతి ఒక్కరికి కూడా వారి యొక్క చేసిన పాపాల యొక్క పరిణామం వారికి అనుభవించక తప్పదు. సో కాబట్టి ఈ రకంగా వారు భూత ప్రేత పిశాచాలన్నీ కూడా ఉన్నాయి. ఒక శ్రీమద్ భాగవతంలో కూడా చెప్పున్నారు ఉన్నాయని. ఎందుకోసము అని అంటే అది కూడా బ్రహ్మ యొక్క సృష్టి. సో కష్టాలు అవన్నీ కూడా జనాలకి తెలియాలి కాబట్టి వారిని సృజింప చేయడం అనేది జరిగింది. సో ఇప్పుడు బ్రహ్మదేవుడు ముందు రాక్షసుల కోసమని ఒక సాయం సంధ్యావేళను సృజింపజేశారు. దాని తర్వాత వారికి మతి భ్రమించే దానికోసమని వారి కోసమని గంధర్వుల్ని సృష్టించారు. గంధర్వులు మ్యూజిక్ ప్లే చేస్తున్నప్పుడు అప్సరసలు వారికి నృత్యం ఆడతారు. నెక్స్ట్ వారి కోసం అని చంద్రోదయం చేయించారు. సో రాత్రి వేళ
అయిపోయినాక భూత ప్రేత పిశాచ గణాలని వారి కోసం అనేసి సృజింపజేశారు. సో వీరందరూ కలిసి జీవులని ఏ రకంగా వారు తప్పుత్రోవ పట్టించవచ్చు, ఎందుకు తప్పుత్రోవ పట్టించాలి, అసలు అవసరం వచ్చింది అని అంటే మనుషులు కోరుకున్నారు భగవంతుడి నుంచి విముఖంగా ఉంటూ మనము వేరే లోకంలో ఉండాలి, ఆ లోకంలో యాక్చువల్గా భగవంతుడు లాగానే మనం కూడా ఉండాలి అనుకున్నారు. సో భగవంతుడు ఎంత సంపన్నులో అంతే సంపన్నంగా ఉండాలని, కానీ భగవంతుడికి విముఖంగా ఉంటూ ఆ సంపన్నతని వారు కోరుకున్నారు. కాబట్టి భగవంతుడు వేరే లోకాన్ని సృష్టింపజేశారు, మర్త్యలోకం అని. సో ఆ మర్త్యలోకంలోని ఇవంతా కూడా కంపల్సరీ ఉండాలి. ఎందుకు? భగవంతుడికి విముఖంగా అందరూ కూడా గొప్పగా ఉండాలనుకున్నారు. సో భగవంతుడికి సమ్ముఖంగా ఉంటూ ఉండాలనుకునేవారు ఎప్పుడు భగవంతుడి లాగా ఉండాలని అనుకోరు, భగవంతుడి దాసుడిలాగానే ఉండాలనుకుంటారు. భగవంతుడే దానికి భోక్త అనే విషయాన్ని తెలుసుకుంటారు. భోక్తారం యజ్ఞతపథం సర్వలోక మహేశ్వరం, ఇది తెలుసుకున్న వారు సుహృదం సర్వభూతానం జ్ఞాత్వం శాంతి రక్షతి. అండ్ అందరికీ కూడా ఆప్త మిత్రుడు అని తెలుసుకున్న వారు శాంతిని పొందుతారు, ఆనందాన్ని పొందుతారు. కానీ భగవంతుడు మాత్రమే ఎందుకు పొందాలి, నేను ఎందుకు పొందకూడదు అని అనుకున్న వారి కోసమని ఈ లోకం సృజింపజేయబడ్డాలి. ఆ లోకంలోని మనం కూడా ఒక మెంబర్స్ కాబట్టి మనం కూడా ఆ రకంగా కోరుకున్నాం. మనకి ఆ పాడాలోచన అనేది వచ్చింది. ఇప్పుడు ఆ పాడాలోచనను వదులుకోవాలి మనం. ఆ పాడాలోచన వచ్చిన దాని వల్ల అనంత కోటి జన్మలుగా మనం ఈ లోకంలో ఉన్నాము. ఎన్నో ఇది కృతయుగాలు వచ్చాయి, ఎన్నో ద్వాపర యుగాలు వచ్చాయి, ఎన్నో త్రేతాయుగాలు వచ్చాయి. సో వాటిలోని ఎంతో మంది బహవో జ్ఞాన తపస పూత మద్భావమాశ్రిత ఎంతో మంది వెళ్ళిపోయారు. కానీ మనం ఇంకా కూడా ఆ ఆలోచనని వీడలేదు. మనం ఆలోచనతోనే ఉన్నాం. ఇంకా కాదు, నేను ఇంకా కూడా స్వామిగా నేను ఉండాలి, ఇంకా ఎంజాయ్ చేయాలి జీవితాన్ని అని. సో ఇంకా అనుకుంటున్న దాని వల్లనే మనం ఇంకా ఈ లోకంలో ఉన్నాం. సో మన కోసమని ఈ ఆలోచనని వీడాలి. ఎప్పుడు వీడుతాము? ఎప్పుడైతే మనం కష్టాలని మనం ఎదుర్కొంటామో అప్పుడు. సో కష్టాలను ఎదుర్కొన్నప్పుడు మనకు అనిపిస్తుంది, అబ్బో ఇంకా చాలు, ఇంకా ఈ జీవితం చాలు, మళ్ళీ భగవంతుడి దగ్గరికి వెళ్ళిపోదాం మనం. బయట ప్రపంచం చాలా కష్టంగా ఉంది, తల్లిదండ్రుల దగ్గరికి వెళ్ళిపోదాం మనం అని అనిపించాలి. కానీ మనం ఈ కష్టాల్లోని కూడా ఆనందాన్ని వెతుక్కుంటున్నాం, చిన్న చిన్న ఆనందాలు. సో భగవంతుడు అందుకోసం కష్టాలు మనకి పెంచితే గాని మనం ఈ లోకాన్ని విడిచిపెట్టే దానికోసం, భగవంతుడి లోకానికి చేరుకునే దానికోసం మనం ప్లాన్ చేయం. నెక్స్ట్ డెస్టినేషన్ తెలియకుండా ఈ లోకం విడిచిపెట్టడం కరెక్ట్ కాదు. అది నెక్స్ట్ డెస్టినేషన్కి వెళ్ళేదానికి మనం ఏమీ చేయాల్సిన అవసరం లేదు. కొత్త ఇది శరీరం తీసుకునేది, లేకపోయినా వేరే లోకానికి గోలోకానికి ఎలా వెళ్ళాలి అనే ప్లాన్ అవసరం లేదు మనకి. కేవలం భక్తి అనేది ఒక్కటి చేసుకుంటే చాలు. భగవంతుడు భగవద్గీతలో చెప్పారు, మాంసాయో అవ్యవిచారేణ భక్తి యోగేన సేవతే సగుణైన సమాటే ఐతాన్ బ్రహ్మ భూయాయ కల్పతే. కేవలం భక్తి మార్గంలో ఉండండి, ఎప్పటికీ కూడా పడిపోవద్దు. సో ఈ రకంగా చేశారు అని అంటే ఖచ్చితంగా మీరు నా దగ్గరికి చేరుకుంటారు అని అంటున్నారు. యద్గత్వ న నివర్తంతే తద్ధామ పరమం మమ. సో ఎక్కడైతే చేరుకున్నాక మళ్ళీ ఈ లోకానికి రావాల్సిన అవసరమే లేదు, అటువంటి లోకం భగవంతుడిది అంటున్నారు. కాబట్టి మనకి అన్ని కూడా మనకి అవకాశాలు ఇచ్చేస్తున్నారు. ఈ లోకం ఏంటి అనేది కూడా చెప్తున్నారు. సో ఈ లోకంలోని భూత ప్రేత పిశాచ గణాలని కూడా సృజింపజేసింది అందులోంచే ఒక భాగంగా. 41వ శ్లోకం ఎవరైనా చదవండి. మణిమాతాజీ హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. జగృహుస్తద్ది సృష్టాం తాం జృంభణాఖ్యం తనుం ప్రభోః నిద్రామింద్రియ విక్లేదో యయా భూతేషు దృశ్యతే ఏనోచ్చిష్టాన్ దర్శయంతి తమున్మాదం ప్రచక్షతే. జగృహుస్తద్ది సృష్టాం తాం జృంభణాఖ్యాం తనుం ప్రభోః నిద్రామింద్రియ విక్లేదో
యయా భూతేషు దృశ్యతే యయా భూతేషు భూతేషు దృశ్యతే ఏనో తిష్టాన్ దర్శయంతి దర్శయంతి తమున్మాదం ప్రచక్షతే తమున్మాదం ప్రచక్షతే జగృహుస్పద్విసృష్టాం తాం జగృహస్థద్విసృష్టాం జృంభణాఖ్యాం తనుం ప్రభోః నిద్రామింద్రియ విక్లేదో నిద్రామింద్రియో విక్లేదో యయా భూతేషు దృశ్యతే యయా భూతేషు దృశ్యతే ఏనోచిష్టాన్ దర్శయంతి ఏనోచిష్టాన్ దర్శయంతి తమున్మాదం ప్రచక్షతే తమున్మాదం ప్రచక్షతే జగృహుస్తద్విసృష్టాం తాం జగృహస్థద్విసృష్టాం తాం జృంభణాఖ్యాం తనుం ప్రభోః నిద్రామింద్రియ విక్లేదో యయా భూతేషు దృశ్యతే ఏనోచిష్టాన్ దర్శయంతి తమున్మాదం ప్రచక్షతే ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. బాపిరెడ్డి ప్రభుజీ, వసుంధర మాతాజీ. హరే కృష్ణ ప్రభుజీ. జగృహస్థద్విసృష్టాం తాం జృంభణాఖ్యాం తనుం ప్రభోః నిద్రామింద్రియ విక్లేదో యయా భూతేషు దృశ్యతే ఏనోచిష్టాన్ దర్శయంతి తమ్మోనాథం ప్రచక్షతే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. జగృహస్థద్విసృష్టాం తాం జృంభణాఖ్యాం తనుం ప్రభోః నిద్రామింద్రియ విక్లేదో యయా భూతేషు దృశ్యతే ఏనోచిష్టాన్ దర్శయంతి తామున్మాదం ప్రచక్షతే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హైమావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. చెప్పండి. జగృహస్థద్విసృష్టాం తాం జృంభణాఖ్యాం తను ప్రభోః నిద్రామింద్రియ విక్లేదో యయా భూతేషు దృశ్యతే ఏనోచిష్టాన్ దర్శయంతి తమున్మాదం ప్రచక్షతే. హరే కృష్ణ మాతా ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. యశోద మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. జగృహుస్త్వాద్విసృష్టాం తాం జృంభణాఖ్యం తనుం ప్రభోః నిద్రామింద్రియ విక్లేదో యయా భూతేషు దృశ్యతే యోనోచిష్టాన్ దర్శయంతి తమున్మాదం ప్రచక్షతే. హరే కృష్ణ. భాస్కర్ ప్రభుజీ, మీనింగ్స్ అన్నారు. హరే కృష్ణ ప్రభు. జాగృహు గ్రహించినవి, సృష్టాం అతనిచే విడువబడిన, తాం అట్టి, జృంభణాఖ్యాం ఆవులింతగా తెలియబడినది, తనుం దేహము, ప్రభోహో బ్రహ్మదేవుని, నిద్ర, ఇంద్రియ విక్లేద
చొంగకారుట. ఇంద్రియ చొంగకారుట. యా దేని చేతనైతే దేని చేతనైతే భూతేషు జీవులయందు జీవులయందు దృశ్యతే గోచరించునో దృశ్యతే గోచరించును. ఏన దేని చేతనైతే దేని చేతనైతే ఉచ్చిష్టాన్ మలమూత్రములతో తడిసి దర్శయంతి మోహితము చేయునో తం అది ఉన్మాదము ప్రచక్షతే చెప్పబడును. అనువాదం చెప్పిన చెప్పించండి ప్రభు. జీవుల సృష్టికర్తయకు బ్రహ్మదేవునిచే ఆవులింత రూపమున ఛేదించబడిన రూపమును భూత పిశాచములో గ్రహించినది. అది నిద్రయనియు అనగా చొంగకార్చునట్లు చేయునది తెలియబడును. అట్టి భూత పిశాచములు అపవిత్రముగానున్న వానిపై దాడి చేయును. వాడి దాడి అయి ఉన్మాదమని చెప్పబడుతుండను. జీవులు సృష్టికర్తయకు బ్రహ్మదేవునిచే ఆవులింత రూపమున ఛేదించబడిన రూపమును భూత పిశాచములు గ్రహించినవి. అది నిద్రయనియు దొంగకార్చునట్లు చేయునది తెలియబడును. భూత పిశాచములు అపవిత్రముగానున్న వానిపై దాడి చేయును. వాటి దాడియే ఉన్మాదమని చెప్పబడుతుండును. హరే కృష్ణ. ప్రకాశ్రావు ప్రభుజీ హరే కృష్ణ ప్రభుజీ. భాషపై జై శ్రీల ప్రభుపాదుకి జై. ఉన్మాదం అనే రోగము లేదా దెయ్యం పట్టుట వంటిది అపరిశుభ్రమగు స్థితి అందే సంభవించును. మనిషి గాఢ నిద్ర యందు చొంగకార్చుటను అపరిశుభ్రముగా మొన్నప్పుడు దెయ్యముల ఆ స్థితి అదనుగాగొని అతని దేహమును ఆవహించగలదని అనగా పట్టగలవని ఇచ్చట స్పష్టంగా తెలుపబడినది. అనగా నిద్రపోవున్నప్పుడు చొంగకార్చువారు అపరిశుభ్రమైన వారిగా పరిగణించబడుదురు. వారికి దెయ్యం పట్టుటయో లేదా వారు ఉన్మాదులగుటయో జరగగలదు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. సో ఇక్కడ దెయ్యం భూతాలు వారు ఎవరికి పడతారు అని చెప్తున్నారు. సో ఎవరికి అని అంటే నిద్ర అనేది సహజం. ప్రతి ఒక్కరికి నిద్ర అనేది పడుతుంది, పట్టాలు కూడా. కానీ నిద్ర ఎప్పుడైతే అతిగా పడుతుందో అప్పుడు వారి నోటి నుంచి చొంగ కారేంతలాన ఎవరైతే నిద్రపోతారో ఆ నిద్ర ఎప్పుడైతే ఉంటుందో అలాంటప్పుడు అటువంటి వారికి దెయ్యాలు గాని భూతాలు గాని పిశాచాలు గాని వారికి పట్టే అవకాశం చాలా ఉంది. సో వారు ఎవరికి పడతారు అని అంటే ఎవరైతే శుచిగా ఉండరో, ఎవరి నోటి నుంచి అయితే చొంగ కారుతున్నట్టుగా అంత స్థాయిలో డీప్ నిద్రలో ఉంటారో అటువంటి వారికి భూత ప్రేత పిశాచాలు పట్టే అవకాశం ఉంది. సో అందుకోసమనే ఎవరైతే డ్రగ్స్ అటువంటివి తీసుకుంటారో, ఎవరికైతే మరీ అతిగా నిద్ర వచ్చేస్తుందో, లేకపోయిందా మామూలుగా కూడా నిద్ర మరి అతిగా పోకూడదు అని అంటారు. ఎవరి నోటి నుంచి అయినా చొంగ కారుతుందని అంటే తల్లిదండ్రులు మామూలుగా మీరు అబ్జర్వ్ చేయండి, చాలా మందికి
ఎవరికైతే మరి అతిగా నిద్రపోతూ ఉంటారో వారి తల్లిదండ్రులు వారి శ్రేయోభిలాషులు వారికి చెప్తారు, ఇంతలాన నిద్రపోకూడదు, ఇంతలాన మరి చొంగ కారేలాగా నిద్రపోకూడదు అని. ఎందుకు అనంటే ఆ రకంగా ఎవరైతే నిద్రపోతారో వారికి భూత ప్రేత పిశాచ గణాలు వారికి పట్టుకునే అవకాశం చాలా ఎక్కువ ఉన్నది. సో కాబట్టి అంత నిద్ర అనేది సరైనది కాదు అనేది తల్లిదండ్రులు చెప్తారు. సో ఇక్కడ మనకి శ్రీమద్ భాగవతంలో కూడా చెప్తున్నారు, ఎవరికైతే నోటి నుంచి చొంగ కారుతున్నంత దాకా మరి నిద్రిస్తారో వారికి భూత ప్రేత పిశాచ గణాలు వారిని పట్టుకునే సంభావన అవకాశం ఉన్నది. సో ఇది బ్రహ్మగారి యొక్క ఆవలింత నుంచి వచ్చింది. సో దీని ముందు మనం చూసాము, వారు భూత ప్రేతాలు వారు వచ్చింది ఎక్కడి నుంచి అని అంటే భగవంతుని యొక్క దీని నుంచి, తన తామస గుణం అంటే అక్కడి నుంచి వస్తున్నారు. నెక్స్ట్ ఇప్పుడు వీరు వచ్చింది ఎక్కడి నుంచి అని అంటే భగవంతుడి బ్రహ్మగారి యొక్క ఆవలింత నుంచి వచ్చారు అని చెప్తున్నారు. 42వ శ్లోకం చెప్పారు. హైమావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఊర్జస్వంతం మన్యమాన ఆత్మానం భజవానజః సాధ్యాన్ గణాన్ పితృగణాన్ పరోక్షేణ సృజత్ ప్రభుః. ఊర్జస్వంతం మన్యమాన ఆత్మానం భగవానజః సాధ్యాన్ గణాన్ పితృగణాన్ పరోక్షేణ సృజత్ ప్రభుః. ఊర్జస్వంతం మన్యమాన ఆత్మానం భగవానజః సాధ్యాన్ గణాన్ పితృగణాన్ పరోక్షేణ సృజత్ ప్రభుః. ఊర్జస్వంతం మన్యమాన ఆత్మానం భగవానజః సాధ్యాన్ గణాన్ పితృగణాన్ పరోక్షేణ సృజత్ ప్రభుః. హరే కృష్ణ ప్రభుజీ. ప్రకాశ్వర ప్రభుజీ, శ్రీలత మాతాజీ. Nobody is raising hands. Om Namo Bhagavate Vasudevaya. Ujva Swantam Manyamana Atmanam Bhagavanajah Sadhyan Ganan Pitruganan Parochena Srujanat Prabhu. Hare Krishna. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. ఊర్జస్వంతం మన్యమాన ఆత్మానం భగవానజః సాధ్యాన్ గణాన్ పితృగణాన్ పరోక్షేణ సృజత్ ప్రభుః. హరే కృష్ణ ప్రభుజీ. వసంతబాయి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఊర్జస్వంతం మన్యమాన ఆత్మానాం భగవానుజః సాధ్యాన్ గణాన్ పితృగణాన్ పరోక్షేణ సృజత్ ప్రభుః. ఎం రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. ఊర్జస్వంతం మన్యమాన ఆత్మానం భగవానజః సాధ్యాన్ గణాన్ పితృగణాన్ పరోక్షేణ సృజత్ ప్రభుః. హరే కృష్ణ. మణి మాతాజీ, మీనింగ్స్ అనుభవం. హరే కృష్ణ ప్రభుజీ. శ్లోకం కూడా చదవమంటారా? చదవండి మాతాజీ.
ఓం నమో భగవతే వాసుదేవాయ. ఊర్జస్వంతం మన్యమానా ఆత్మానం భగవానజః. సాధ్యాన్ గణాన్ పితృగణాన్ పరోక్షేణ సృజత్ ప్రభుః. ఊర్ధః వంతం శక్తిపూర్ణుడు. ఊర్ధవంతం శక్తిపూర్ణుడు. మన్యమానః గుర్తించి. మన్యమానః గుర్తించి. ఆత్మానం తనను. భగవాన్ పరమ పూజనీయుడు. అజః బ్రహ్మదేవుడు. సాధ్యాన్ దేవతలను. గణాన్ గణమును. పితృగణాన్ మరియు పితృదేవతలు. పరోక్షేణ స్వీయ అగోచర రూపము నుండి. అసృజత్ సృజించెను. ప్రభుః జీవుల ప్రభువు. తనను ఇచ్ఛాపూర్ణునిగను శక్తిపూర్ణునిగను గుర్తించి జీవ సృష్టికర్తగా పూజనీయ బ్రహ్మదేవుడు స్వీయ పరోక్ష రూపము నుండి అనగా నాభి నుండి సాధ్యులు మరియు పితృదేవతల గణమును సృజించెను. తనను ఇచ్ఛాపూర్ణునిగను శక్తిపూర్ణునిగను గుర్తించి జీవ సృష్టికర్తయగు పూజనీయ బ్రహ్మదేవుడు స్వీయ పరోక్ష రూపము నుండి అనగా నాభి నుండి సాధ్యులు మరియు పితృదేవతల గణమును సృజించెను. భాష్యం కూడా చదవమంటారు ప్రభు. భాష్యము. శ్రీల ప్రభువులకి జై. సాధ్యులు పితృదేవతల అనువారులు మరణించిన వారి యొక్క అగోచర రూపంపై ఉన్నారు. వారును బ్రహ్మదేవుని చేతనే సృజింపబడిరి. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. సో ఇప్పటిదాకా బ్రహ్మగారు సృజింపజేసింది ఎవరెవరిని అంటే ఫస్ట్ రాక్షసులు గణాలు, అసురులు, దాని తర్వాత యక్షుడు, మరియు దాని తర్వాత భగవంతుడు కోసమని భగవంతుడి ద్వారా శక్తి ఇవ్వబడిన దాని వల్ల అతను సృజింపజేసింది గంధర్వులను మరియు అప్సరసలను, వారిని సృజింపజేశారు. సో నెక్స్ట్ అయిపోయినాక భూత ప్రేత పిశాచ గణాలను కూడా సృజింపజేశారు. సో ఇప్పుడు భూత ప్రేత పిశాచ గణాలు ఎవరు అంటే వారికి శరీరం లేదు, వారు ఇతరులకి ఇబ్బందిని కలిగించే రకం, కానీ అట్ ది సేమ్ టైం ఇంకొక ఆత్మస్వరూపాలను కూడా సృజింపజేశారు, వారే పితృగణాలు. సో వారిని కూడా ఇప్పుడు భగవంతుడు అంటే ఇక్కడ భగవాన్ అనేసి ఎందుకు అంటున్నారంటే బ్రహ్మగారికి అతనికి కూడా అన్ని శక్తులు ఆల్మోస్ట్ ఇచ్చారు. సో అతను డైరెక్ట్ గా కృష్ణుడు అంత గొప్పవారు కాకపోయినా సరే కూడా అతను కూడా ఇంచుమించు అంత శక్తివంతుడు. కాబట్టి ఇక్కడ వారిని కూడా భగవాన్ అనేసి ఉద్దేశించబడుతోంది. సో సాధ్యులు మరియు వారిని పితృ గణాల్ని వారిని కూడా సృజింపజేశారన్నమాట. సో ఇక్కడతో మనం విరామం తీసుకుందాం. 43వ శ్లోకం మనం రేపటి నుంచి చూద్దాం. వంశకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృందికి జయ. నమాచార్య శ్రీ